ނިމިގެންދިޔަ ހަފްތާގަ އަންގާރަ ދުވަހު ބޭއްވި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ފުލުހުން އަނިޔާ ކުރާވަރު އަދިވެސް ކުޑަކަމަށް ވިލިމާލޭ ދާއިރާގެ މެމްބަރު އަޙްމަދު ނިހާން ޙުސެން މަނިކު ވިދާޅުވި ފަހުން އެ މަނިކުފާނު މަޖިލީހުގަ އިންނަވާތަން ފެނުމުން ހިތަށް އަރާ ސުވާލެއް އޮވޭ. ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރަށް އަނިޔާކުރުމަކީ ކޮބައިކަން އެނގިވަޑައިގަނޭތޯ؟ އެމަނިކުފާނާ މާ ދުރު ނޫން ގޮނޑިތަކުގަ ތިއްބެވި މާލޭގެ މެމްބަރުންނަށް ފުލުހުން ކުރި އަނިޔާތައް އެ ވިދާޅުވަނީ ކުޑަކަމަށް. އެ ލެވެލްގެ ވިސްނުން ހުރި ބޭފުޅެއްގެ ގާތުގަ އެ ތިއްބެވި މެމްބަރުންނާ އެހެން އާއްމު ރައްޔިތުންނަށް އެ ދެމުންދާ އަނިޔާތައް ކުޑަކަމަށް ވިދާޅުވުމުން، ދެން ނިހާން ކުރިމަތިލައްވާ އިންތިޚާބެއްގަ އެމަނިކުފާނަށް ވޯޓު ދެއްވާނެ ބޭފުޅުންނަކީ ހަމަ ގައިމުވެސް ނިހާންގެ އެ ވާހަކަތަކަށް ތާއީދުކޮށް، އަނިޔާވެރިކަމަށް ހިތްވަރުދޭ މީހުންކަމުގަ އަޅުގަނޑު ޤަބޫލުކުރަން. ފުލުހުން އަނިޔާ ކުރާލެއް މަދު އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ އަނިޔާ ކުރާކަން އެ އިޝާރާތް ކުރާ ފަރާތްތައް އެ ވާހަކަ ދެކެވޭ އިރުގަ، ތިމަންނާމެންނަށް އަނިޔާ ކުރިޔޭ ކިޔައިގެން އައިސް، އަނެއް ދުވަހު ހަމަ މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަ ދައްކާ ނުލާހިކު ރީއްޗަށް މޭކަޕް ކޮށްގެން މިތިބެނީ. ކުރިޔަށްވުރެ ހާލަތު ރަނގަޅު. އަޅެ ފުލުހުން ތަޅާ ސުންނާފަތިކޮށްލި މީހުން ކިހިނެއްތޯ ދެފައިމައްޗަށް ތެދުވެ ހުރެގެން މި މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަ ދައްކާނީ؟ އެކަން ވެސް މާ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ތިމަންނަމެންނަށް އަނިޔާކޮށް މުޅި ގައިން ލޭއޮހޮރުވާލިއޭ ބުނެ، ބޮޑެތި ޑްރާމާތައް ކުޅެ، ހޮސްޕިޓަލުގެ ބަލިއެނދުގަ އޮވެ އެތަނުގަ ޓޮމާޓޯ ސޯސް އަޅައިގެން ގައިގެ ކައިރީގަ ހާކާ ހާކާ ފޮޓޯ ނަގާ ދައްކާ އަނެއް ދުވަހު ހެނދުނު މަޖިލީހުގެ ތަޅުމަށް އައިސް ރަނގަޅަށް ވާހަކަ ދައްކާލާ ހިނގައްޖެ. ކޮންމެ ބޭފުޅަކު ފުލުހުންގެ އިމާރާތް ހިމެނޭ ސަރަހައްދުން އެތަނަށް ކޭޓާ ކުރަން ދާ މީހާވެސް، ފުލުހުންގެ އޯޑަރަކަށް އެތަނަށް ކާއެއްޗިހި ގެންދަން އެ އިމާރާތް ތެރެއަށް ވަންނަ މީހާވެސް އެނގެންވާނެ މީ ފުލުހުންގެ އިދާރާކަން. ނިހާންއާ މާ ދުރުނޫން ގޮނޑިއެއްގަ އިންނަވާ މަޖިލީހުގެ ނާއިބް ރައީސް ރީކޯ މޫސާ މަނިކަށް 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 8 ވަނަ ދުވަހު ފުލުހުން ކުރި އަނިޔާ ނިހާން އެ ސިފަކުރައްވަނީ ކުޑަ އަނިޔާއެއްގެ ގޮތުގަ. ހަމަ އެހެންމެ ނިހާންއާ މާ ދުރުނޫން ގޮނޑިއެއްގަ އިންނަވާ އިމްތިޔާޒް ފަހުމީއަށް 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 8 ވަނަ ދުވަހު ފުލުހުން ކުރި އަނިޔާ ނިހާން ސިފަކުރައްވަނީ ކުޑަ އަނިޔާއެއްގެ ގޮތުގަ. ނިހާންއާ މާ ދުރުނޫން ގޮނޑިއެއްގަ އިންނަވާ މާރިޔާ އަޙްމަދު ދީދީއަށް 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 8 ވަނަ ދުވަހު ފުލުހުން ކުރި އަނިޔާ ނިހާން ސިފަކުރައްވަނީ ކުޑަ އަނިޔާއެއްގެ ގޮތުގަ. މީގެ އިތުރުން ނިހާންއާ މާ ދުރުނޫން ގޮނޑިއެއްގަ މީގެ ކުރިން އިންނެވި އިބްރާހިމް ރަޝީދަށް 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 8 ވަނަ ދުވަހު ފުލުހުން ކުރި އަނިޔާވެސް ނިހާން ސިފަކުރައްވަނީ ކުޑަ އަނިޔާއެއް ގޮތުގަ. ކޮންމެއަކަސް މި އަނިޔާވެރިކަން އެއީ ކުޑަ މިންވަރުކަމަށް ސަރުކާރު ހިންގާ މައި ޕާޓީ ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ވިދާޅުވެއްޖެ ކަމަށް ވާނަމަ، ދިވެހި ރައްޔިތުން ބިރުވެތިވުން ހުރި. އަނިޔާ ކުރާލެއް ކުޑަކަމަށް އެ ވިދާޅުވީ އެބޭފުޅުން ނޫންތޯ؟ އަޅުގަނޑުމެންނެއް ނޫން. އެހެންކަމުން ސަރުކާރާ ފުލުހުން ރައްޔިތުންނަށް އަނިޔާކުރުން އަދި ކުރިއަށް އޮތީކަން ހާމަވޭ. ރައްޔިތުންގެ ގައިގަ ކޮޅުފައިން ޖެހުމުން ފުލުސް އޮފިސަރަށް ލިބުނީ ޕްރޮމޯޝަން، ދާލަތޮޅުގެ ކޮމާންޑަރުކަން. އެކަމަކު އެ ފުލުސް މީހާ ގައިގަ ދާލަތޮޅުގެ ރައްޔިތަކު ކޮޅުފައިން ޖަހައިފިނަމަ، އެ ރައްޔިތަކު އޮންނާނީ ކުޑަގޮޅީގަ. ކުރާނެ އަނިޔާ ކުޑަ ނުވާނެކަން އެނގެނީ ފުލުހުން އަނިޔާ ކުރާލެއް މަދުކަމަށް ސަރުކާރު ހިންގާ މައި ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ވިދާޅުވުމުން. އަނިޔާއިން ހިތްވަރުދީ ވާހަކަ ދެއްކެވުމަށްފަހު ފުލުހުންގެ އިދާރާއަށް ވަންނަ މީހުން އެ ތަނަށް އިޙްތިރާމް ކުރަން ޖެހޭ ވާހަކަ ދެއްކެވި ނިހާންއަކީ އެ ވާހަކަ ދައްކަވަން އެހާ އައުލާކަން ބޮޑު ބޭފުޅެއް ކަމަކަށް ނުބެލެވޭ. އެއްކަލަ މަޝްހޫރު 22 ދުވަހުގެ މުޒާހަރާގެ ތެރޭގަ ބެރިކޭޑް ފަޅާލާ ފުލުހުންގެ ތެރެއަށް ފުންމައިގަތީވެސް ހަމަ ނިހާން. މިހެން ދައްކަން ހުރި ވާހަކަ ބައިވަރު. މިވަރުން މިވަގުތަށް ފުއްދާލާނަން. މެރުމަށްޓަކާ ހަމަލާއެއް ދިން ފެބްރުއަރީ 7 އަންނާނެޔޭ ދިވެހީންގެ ތާރީޚުން ދެނެ އެދުވަސް ޔަޤީން.